이거 한번 써보세요. 사길 정말 잘했어요. 바로 프리라벨 전자레인지 스텐 도시락통 세트. 이 제품 하나면 도시락 생활이 완전히 달라집니다. 2단 구성으로 밥과 반찬을 깔끔하게 분리해 담을 수 있어요. 전자레인지 사용 가능해서 언제든 따뜻하게 식사를 즐길 수 있습니다. 보온 가방까지 포함되어 휴대성도 뛰어나요. 디자인도 베이지 톤이라 깔끔하고 세련된 느낌을 줍니다. 저는 너무 잘 쓰고 있어요. 여러분도 꼭 한번 사용해보세요.